네, 안녕하십니까. 코골이 전문병원 원장 배성호입니다. 요즘에 하고 있는 20대 코골이 환자분의 평가에 대한 시리즈 오늘 네 번째입니다. 그래서 오늘 곧 결과를 또 보여드리도록 하겠습니다. 자, 오늘 소개해 드릴 분은 20대 초중반의 남자분이세요. 딱 키가 180이 넘으시고 몸무게는 한 80대 중반. 딱 좋은 체형이죠, 뭐. 그래서 아주 젊은 분들이 오신단 말이에요. 계속 코를 골다. 요즘에는 막 그런 거에 대해서 되게 예민하게 굴어요. 친구들, 요즘에는 웬만하면 신혼부부들도 코 골면 각방 쓰거든요. 이분도 오셨어요. 저희가 항상 기본으로 하죠. 코랑 목을 좀 봤습니다. 젊으신 분들은요 다 그래요. 막혀서 온 거예요. 뭐 수십 년간 코를 골면 다 처지거든요. 늘어지고 탄력을 잃고. 그게 아니라 얼굴 탱탱하잖아요. 살은 다 탱탱한데 뭐예요? 막혀버린 거죠. 이분의 코예요. 오른쪽 구멍이 거의 없어요. 왼쪽도 되게 좁아요. 근데 항상 말하지만 잘 때가 되면 누워버리면 이살은 더 부어요. 그러니까 낮에 공간이 이 정도로 협소하다면 잘 때는 거의 다 막힌다고 보시면 되고, 그럼 뭐 입 벌리고 잘 거예요. 그러면 이거 하게 되는 거예요. 그런 분들이 목이 좁아져 버리면 무호흡이 동반돼 버리는 거예요. 이분 보세요. 목젖이 처지고 편도가 커서 이쪽 구멍은 없다고 보시면 돼요. 오른쪽은. 왼쪽도 편도가 있고 한 반. 그러니까 전체 목구멍에서 한 20% 30% 쓰고 있는 거예요. 그러니까 이 잘 때 코 막혀, 입 벌려, 혀두로 밀려, 이거는 되게 안 좋은 문제를 갖다가 일으키게 되지요. 그래서 이분은 와서 한 게 뭐냐면 코골이도 한 5년, 10년 이상 됐고, 소리 크고, 횟수 크고, 무호흡 심하고, 중간에 한두 번 깨는데 이유는 본인 생각에는 무호흡과 구강 건조, 입이 마른다. 결국 입 벌리고 잔다는 거고. 그리고 낮에 졸림도 살짝 있다. 이거예요. 자, 우리가 수면 다원 검사를 시행했고요. 이 수면 검사는 실질은 뭐 얼마나 심한지를 보는 것도 있지만, 보험이 되려면 수면 검사를 또 확인해야 돼요. 저희가 수면 검사 시행했더니 이분은 코골이가 실제로 병원에 왔을 때는 한 10% 후반대였고요. 무호흡이 76. 그러니까 시간당. 무호흡이 생각보다 되게 심해요. 그러니까 무호흡이랑 코골이는요, 시간을 재면요, 이게 반비례 관계 뭐냐면, 무호흡이 심하면 코골이가 잘 안 잡혀요. 왜냐면 코골이는 시간 자체가 짧은 거예요. 숨을 안 쉬고 있으니까. 무호흡이 별로 없으면 코골이가 심하게 나올 수가 있어요. 그래서 우리가 무호흡이 심한 분이 코골이 별로 안 심할 때 당신은 코골이가 안 심하다고 얘기하는 게 아니라, 무호흡이 너무 심해서 이게 무호흡이 줄이잖아요. 그럼 코골이가 심해질 수 있어요. 그래서 우리는 그거 보면서 판단하게 되고요. 자, 근데 이분에 대해서 수술을 진행했습니다. 이분은 오신 거는 2월달 진료 오신 건 2월이고 수술은 저희가 3월달에 시행했고 평가는 2달 후인 5월달에 평가를 했습니다. 저희의 수술 결과를 보여드리면 콧구멍이 없었죠. 그게 다 뚫렸습니다. 오른쪽 왼쪽. 이게 정말 중요하고요. 목구멍이 처져 있고 편도가 큰 구멍을 위해서 목젖 안 건드리고 옆에 편도 갖다가 저희가 수술해서 이게 넓어지고 목젖은 땡겨 올라가지고 흉터가 잡혀서 각이 잡히고 이런 형태로 저희가 만들었습니다. 그리고 나서의 평가입니다. 부족하다면 턱밴드라든가 양압기라든가 기구를 추가해야 되고, 저희가 이런 결과를 봤을 때 이분 같은 경우에는 솔직히 앞에 분들과 달리 무호흡이 조금 심한 편이에요. 이런 경우는 저희가 분명 말씀드려요. 부족하면 턱밴드 해야 되고 부족하면 양압기를 쓸 수가 있겠습니다 라는 얘기를 드려요. 그리고 그 다음에 관리 잘하고 양압기를 빼는 것도 좋은 방법이다 얘기 드리는데, 결국 거기서 제일 중요한 건 뭐냐면 본인이 잘 자야 돼요. 중간에 안 깨야 돼. 그럼 뭐예요? 모든 게 나중에 천천히 해결돼요. 그러니까 중간에만 잠을 안 깨. 그러면 꿀잠을 자. 그럼 뭐예요? 안 피곤해. 그럼 뭐예요? 활동량이 늘어나고, 활동량이 늘어나면 몸에서 운동할 일도 많아지고, 그럼 뱃살도 빠지고, 이게 선순환. 자, 이분은 봤는데 주로 누가 봐요? 부모님이 보신다는 거예요. 코골이가 엄청 많이 좋았대요. 저희는 항상 물어볼 때 엄청 많이 좋아졌는데 그래서 이걸로 끝내면 되겠습니까? 치료를 더 해야 되겠습니까? 왜? 여행 가서 욕먹으면 안 될 거 아니에요. 이분은 만족. 무호흡은 안 보인다. 중요한 건 뭐예요? 중간에 깨는 거 본인이 알죠? 깨는 거 없다. 그로 인해서 낮에 졸림 없어진. 게임 끝. 그러니까 이분은 저희가 얘기했다니까요. 기구 추가를 할 수 있다. 그거 없이 게임 끝. 그래서 오늘 본 경우는 게임이 끝난 경우입니다.
자, 이분은 젊은 남자분이시죠. 20대 중반. 그래서 이분이 오신 가장 큰 이유는 주변한테 미안해서. 젊으신 분들은 사회생활, 누구랑 여행 갈 일, 뭐 같이 회사, 뭐 동료, 같이 잘 일이 많기 때문에 주변에 대한 미안함이 많은데 이런 경우에 거의 다 해결될 수 있습니다.